안녕하세요. 약학박사 김성건입니다. 가정에서 네뷸라이저를 사용할 때 가장 힘든 순간은 고열로 지쳐 누워있는 아이나 기력이 없어 고령의 환자에게 기기를 사용해야 할 때입니다. 억지로 환자를 앉혀서 진행하다 보면 오히려 호흡이 불안정해지기 쉽습니다. 일반적인 네뷸라이저는 기기가 기울어지면 분무가 멈추거나 약액이 새는 경우가 많습니다. 그래서 약액통 내부의 구조를 살펴보셔야 합니다. 힐테크 메쉬 네뷸라이저는 약액통 내부를 처음부터 비스듬히 기울어진 형태로 설계했습니다. 이 구조적 특징 덕분에 환자가 완전히 누운 상태에서도 각도의 제약 없이 약액을 끝까지 안정적으로 분사할 수 있습니다. 환자의 편안한 자세 유지는 치료 순응도를 높이는 아주 중요한 요소입니다. 흡입 마스크나 마우스피스는 저자극 소재로 만들어져서 피부에 자극이 적고 편안한 흡입을 도와줍니다. 또한 최대 10cc까지 여유 있는 약액통 용량으로 번거로움 없이 분무를 오래 유지할 수 있습니다. 다음으로 의료기기에서 절대 타협할 수 없는 부분, 바로 위생입니다. 호흡기에 직접 분사되는 기기이므로 기기 내부의 오염은 치명적입니다. 사용 직후 메쉬판을 자동으로 세척해주는 모드가 탑재되어 있는지 확인하시는 게 좋습니다. 또한 아무리 관리를 잘해도 소모품에는 오염이 누적될 수밖에 없습니다. 기기 전체를 교체할 필요 없이 오염에 취약한 메쉬 모듈과 약액통을 개별적으로 분리해 새 부품으로 교체할 수 있는 구조가 위생관리에 훨씬 더 유리합니다. 환자의 자세를 배려한 구조적 설계와 철저한 감염 관리가 가능한 위생 시스템, 이 두 가지 실사용 환경의 기준을 따져보시길 권해드립니다.